ఈ ప్రపంచం రంగుల తోటలా వికసించిందిరా, వివిధ పువ్వులు కలిసి ఒకే ఆకాశం క్రింద నృత్యం చేస్తాయిరా. కానీ ఒక్క మతమే పాలించాలని చెప్పే ఈ లోకం, ఓ దేవా ఇది నీ సృష్టికి వ్యతిరేకం కదా ఈశ్వరా. లవ్ జిహాద్ మాయలు పరుస్తూ మతాలు మారుస్తోంది, శత్రు దేశాలు కుట్రలు పన్నుతున్న భారత్ కళ్ళు మూసుకుంది మహేశ్వరా. జగింపు రాజకీయాలు నా తల్లి భారత్ ముఖం మారుస్తున్నాయి, పవిత్ర గంగమాత నీళ్ళవులు కూడా మరో నీడలో మునిగిపోతున్నాయి. ఓ ఈశ్వరా నా సనాతన నివాసం ఎక్కడో చెప్పు, ఈ విశ్వాసీ హృదయ స్పందన ఆగిపోయేలా ఉంది ఓ జగదీశ్వరా. భారత్ నా ఆత్మ నా తపస్సు నా ఏకైక ఆశ్రయం, కానీ ఇక్కడ కూడా తుఫానులు రేగుతున్నాయి, ఎక్కడ వాళ్ళను దేవా. అరేబియా భూలకు వెళ్తే వారి శాస్త్రాలు నా బంధనాలవుతాయి, ఒక్క మాట వ్యత్యాసం చూపిస్తే జీవితం నాశనమవుతుంది. ఆఫ్రికా నేలల్లో సోదరుడు సోదరుని మతం పేరుతో చంపేస్తాడు, ప్రాచీన ఆచారాలు రక్తపు మడుగులో కలిసిపోతున్నాయి, పశ్చిమ దేశాల వెలుగులు ఆకర్షిస్తాయి, కానీ జిహాదీ నీడలు చుట్టుముట్టాయి. స్వేచ్ఛని చెప్పి పాత గాయాలు లోతుగా పాతుకుపోయాయి, ఎక్కడ స్వస్థలం లేదు, నా రక్తం నా సంస్కృతిని మంట కలుపుతున్నారు ఓ దయామయా. ఓ ఈశ్వరా నా సనాతన నివాసం ఎక్కడో చెప్పు, తోటకు ప్రతి పువ్వు అవసరం, ప్రతి రంగు ప్రతి వాసన, వైవిధ్యమే నీ సృష్టి సంతకం, ఒక్క మతం పాలన ఎందుకు దేవా. ఎందుకు సనాతన మార్గాన్ని తుడి చేయాలని చూస్తారు, వేదాలు గుసగుసలాడుతున్నాయి, ఆలయాలు ఇంకా ప్రార్థనలు చేస్తున్నాయి. నేను పారిపోను దాగను, ఈ పవిత్ర భూమిపైనే నిలబడతాను మహాదేవా. రాజకీయాలు భారత్ను అమ్మినా నా ధర్మం నేను కాపాడతాను శంకరా. హిమాలయాల్లోనైనా గంగ తీరంలోనైనా నా ఊరి దేవాలయంలోనైనా పరమేశ్వరా తపస్సు చేస్తాను ఈశ్వర, ఈ ఆత్మను నిధిగా చేసుకుంటాను జగదీశ్వరా. ఓ ఈశ్వరా భారత్ నా ఏకైక నివాసం, నీ ద్వాదశ జ్యోతిర్లింగాలే నా హృదయం సదాశివ. నా తల్లి
అష్టాదశ పీఠాలే నా శక్తి కేంద్రాలు భవానీశ్వరరా. జై భారత్ నా సనాతన ధర్మాన్ని రక్షించు. ఒంటరిగా కానీయకు, తోటకు ముప్పు వస్తే నిజమైన సనాతన కుమారులు లేస్తారు. ఈశ్వరా జై శ్రీరామ్ వందే మాతరం, నీ నామంలో మేము జయించేస్తాం. హర హర మహాదేవ, హర హర మహాదేవ, హర హర మహాదేవ. ఇది కాశీ లలిత్ భావనల భావాలివే. హర హర మహాదేవా. ఇది కాశీ లలిత్ భావనల భావాలివే.